무지개 다리 좌우로 이로 명도봉 운장산 기슭기에 있는 운장산에 출렁다리가 두 개인가 설치되어 있어요. 한 번씩 운이람 바이람 구름이 하루 종일 구름이 있다는 거지. 그리고 햇빛은 반나절밖에 없다. 그래서 반이람. 그 구름이 도는 곳, 즉 신선이 도는 곳을 운이람 바이람. 신선들이 도는 곳. 옛날에 신선들이 많이 놀았나 봐요. 계곡이, 이런 계곡이 상당히 깊죠. 이 물이 지금 많이 흐르면 얼마나 멋있는지 몰라요. 막 소리도 웅장하고. 운이람 바이람 물놀이 장소입니다. 낮에는 한낮에는 그 아이들과 어른들이 여기 와서 물놀이를 많이 하는 편이죠. 낮에는 한 30도씩 거의 올라가니까 물놀이 할만할 겁니다. 아침 저녁은 좀 쌀쌀한 편이죠. 여기는 아주 경치가 좋은 곳이네. 지금 여기 걸어가는데 하여튼 분위기가 아주 좋아요. 멀리서 약간 앞에 보면은 소나무들로 꽉 차 있고, 그 다음에 이 계곡을 한번 보세요. 자, 바위와 바위 틈 사이로 또는 바위 너머로 물이 쭉 흘러가는 모습이 너무 좋아요. 물이 얼마나 깨끗한지 예전에 무주 전동 갔을 때 그물 같은 느낌? 참 깨끗하고 경치도 아주 좋습니다. 이런 곳에서 캠핑을 하루 했답니다. 여기가 이름도 너무 이뻐요. 운이람 바리람. 진안에 있어요. 진안 주천면에. 생각보다 물이 적네요. 거의 물이 없다고 봐야 하나? 이 물 많을 때는 어마어마하게 바위 틈 사이로 바위를 부딪히면서 소리도 웅장하고 너무 좋은데, 소나무들도 보세요. 계곡들도 한번 보시고. 계곡이 얼마나 좋은데. 예전에는 그 캠핑장이 따로 없을 때는 이런 냇가 근처에서 텐트를 치고 밥도 해 먹고 그랬죠. 자, 지금 이게 계곡이 이렇게 되어 있다는 것. 자, 멀리까지 되어 있죠. 저 위에 산 중턱에 보면은 구름다리가 설치되어 있네요. 구름다리가 설치돼. 근데 저까지 걸어 올라가기가 싫으니까 안 갈 생각입니다. 구름다리는 그냥 구름다리만 보여드리고, 여러분들이 한번 이 운이람 바이람 한번 오시면 다 보세요. 여기가 이제 운이람 바이람 무지개 다리, 무지개 같이 이렇게 색칠을 했는데 상당히 이쁘죠. 무지개 다리 위로 살짝 보시면 구름다리가 설치되어 있어요. 구름다리, 멋있게 되어 있죠. 계곡 보세요. 아주 계곡 끝내주죠. 여기가 운이람 바이람. 다시 말하면 신선이 되어서 이렇게 운이람 바이람을 와서 캠핑도 하고 놀고, 그 다음에 고기도 구워 먹고, 그 다음에 술 한잔 하고, 너무 좋아요. 얼마나 멋있어요. 예전에는 여기는 휴양지라고 해갖고 정말 여름만 되면 이 계곡 옆으로 텐트도 치고 뭐 기타 들고 와고 놀고 많이 그랬죠, 예전에는. 근데 지금은 이제 이런 데는 텐트도 칠 수가 없어요. 계곡, 그 다음에 기타 들고 놀 수도 없고,
따라 한정된 장소, 즉 캠핑장에서만 쓸 수 있는 거지. 저기가 운장산 기슭기에 있는 명도봉. 여기는 다 운장산 기슭기라는 겁니다. 것이죠. 추울 때 오면은 여기는 송어 양식장이 있어갖고 주문만 하면 바로 이 근방에서 떠다가 배송해줍니다. 너무 맛있어요. 계곡. 이 계곡을 따라서 물이 많이 흘러오면은 정말 멋있습니다. 어떤 중국에도 멋있다고 했죠. 중국의 어느 계곡도 그거와 버금갈 정도로 멋있는 곳이 이곳입니다. 자, 이 소나무는 때에 따라서는 물속에서 있는 거죠. 물이 많을 때는 저렇게 잘 자라는 거예요. 그래도 상당히 오래된 것 같죠. 계곡 들어보세요. 이게 지금 영상으로 봐서 그렇지 실제로는 끝내줍니다. 끝내줘요. 저쪽에 굽이굽이 흘러 내려가는 바위 틈 사이로, 바위 너머로 막 흘러 내려가는 물들이 너무 멋있어요. 물이 또 얼마나 깨끗하든지 여기가 내려가서 직접 보면 좋은데 오늘은 가능하면은 내려가지 말라고 하니 안 내려가는 것이 좋겠죠. 여기로 따라서 쭉 보는 것이 여기가 구름다리, 출렁다리 밑에 하늘에는 출렁다리가 보이네. 되면은 그러니까 저기 바위 틈 사이에는 무슨 버섯인지 어떤 이끼인지 저런 많이 껴 있는데 그런 데는 올라가면 아주 위험하겠는데. 그 다음에 여기 계곡들 보면은 불은 별로 없어요. 높은 약간 이게 산책길에서 보는 이 모습인데 이런 계곡들에 이제 바위가 많아야 멋있죠. 그래야 물소리도 웅장하고 산세도 좋고 이름도 얼마나 이쁜지 몰라요. 운일암, 단일암. 하루 종일 이곳은 구름이 노는 곳이고 그 햇빛은 살짝 반나절만 왔다가 가는 곳, 비쳤다가 가는 곳. 아무래도 그러면은 그 곡식을 재배하는 데는 기르는 데는 별로 안 좋겠죠. 그러나 완전히 이런 신선들이 놀 수 있는 곳, 이런 것이 운일암 단일암. 이름도 참 이뻐요. 운일암 단일암. 예전에 학교 갈 때 한번 와보고 싶었는데 계곡에 있는 큰 바위들, 우와, 계곡에 있는 이런 큰 바위들이 있네요. 오, 어마무시한데 몇백 톤, 몇천 톤씩 되겠는데 이런 계곡. 제가 이렇게 좀 돌아다니 봤는데 이런 계곡은 우리나라에 그렇게 많지가 않아요. 거기 주황산 계곡도 상당히 좋은 면도 있고, 그런데 이 운일암 바위람은 계곡 안에 이런 큰 바위들이 아주 웅장하게 어떤 이리저리 나둥그러 져 있는데요. 딱 자리를 잡고 있어요. 얼마나 이게 이제 물이 흐른다면 얼마나 멋있을까. 저거 어떤 바위 위로 한번 올라가 보고 싶은 충동이 드는데요. 큰 바위들이 쭉 이런 계곡에 되어 있답니다. 아주 멋있어요. 저기에 출렁다리가 한번
출렁다리가 100m 정도 되나요? 넘나? 우리남바이람은 이런 큰 그 돌들이 있는 것은 예전에 용암이 여러 번 분출되면서 만들어졌나 봐요. 그래서 풍화침식을 일어나면서 지금의 이런 거대한 돌들이 그대로 남아있는 것 같아요. 주로 이 산 밑으로 누군가가 올려놓은 듯한 형태, 돌부처 같은 형태, 이런 형태들이 그대로 남아. 자, 이제 거의 그 영상을 다 보여드리다 싶겠습니다. 큰 바위들이 이렇게 즐비하게 계곡을 따라서 널려 있습니다. 이게 예전에 용암 분출이 돼서 차츰 이렇게 풍화작용해서 깎여나가고 해서 지금은 이 정도 남아있나 봐요. 한두 사람씩 캠핑 온 사람들이 한두 사람씩 지금 나들이를 나와갖고 산책하고 다른 계곡을 힐링하고 있네요. 저기에 출렁다리가 보이고 저 위에 보면 명도봉도 보입니다. 그래서 명도봉 올라가려면 상당히 좀 힘들겠는데요. 너무 좋아요. 이 계곡, 옛날에 여기 계곡에서 발 담그고 물놀이하고 그랬겠죠. 이제는 그게 일상화되었으니까 그때는 당연한 줄 알았죠. 근데 지금은 절대 어림없죠. 관리사무소에서 바로 CCTV를 보면서 바로 그냥 나가라고 하니까 이 정도 보여드리고 마치겠습니다.